พี่น้อง อาจารย์อ๊อดทนายชื่อดัง โพสต์ประกาศไปหายังเอฟซีแพรวพราวแสงทองที่ถูกทนายที่เป็นลูกศิษย์ของอาจารย์ฟ้องร้อง ซึ่งลูกศิษย์ของอาจารย์ ลูกศิษย์ทนายเนี่ย ไปอยู่กับเลดี้สวีเดน วันนี้ก็ฟ้องร้องเอฟซีแพรวพราวแสงทอง ฟ้องผู้นั้นผู้นั้น ผู้นี้ผู้นี้ ผู้ใดที่ถูกฟ้อง อาจารย์ยินดีซอย แล้วก็ซอยฟรี ปรึกษาได้ ว่าซั่นว่านั่นน่ะ เพราะว่าเอฟซี เรามองว่าเอฟซีแพรวพราวแสงทองน่ะเป็นผู้เฒ่าธรรมดา เขาออกมาปกป้องศิลปินของเขา บางคนบ่มีฮอดเหียมีแฮงสิย่างไปขึ้นศาลแล้ว เป็นหยังลูกศิษย์เราจังมาฟ้องจังซี่ บ่รู้ตนเขาติ เขาก็เป็นไทบ้าน และอันใช้ชีวิตแบบวิถีไทบ้านธรรมดา เป็นหยังจังมาฟ้องคนแบบนี้ พะนะว่านั่นน่ะ เราก็เลยเห็นอกเห็นใจ เราก็เลยสิซอยเอฟซีแพรวพราวที่ถูกฟ้องจากลูกศิษย์ของอาจารย์ ซึ่งลูกศิษย์อาจารย์ตอนนี้ไปทำงานอยู่กับเลดี้สวีเดน เราสิซอยเหลือ ว่าซั่นว่านั่นน่ะ ปรึกษาเราได้ ว่าซั่นว่านั่นน่ะ ซึ่งเอฟซีทั้งสองฝากสองฝั่งนี่ก็ โอ้ ก็ปะทะกันไปปะทะกันมาอยู่เนาะพี่น้องเนาะ แต่ว่าอาจารย์อ๊อดนี่มองว่าฝั่งเอฟซีทางพุ้นเป็นฮาร์ดคอร์สายความรุนแรง ว่าซั่นว่านั่นน่ะ เรามองว่าทางแพรวพราวนี่เป็นเอฟซีที่เป็นผู้เฒ่าไทบ้านธรรมดา เป็นผู้เฒ่าที่เรียบร้อย ออกมาปกป้องศิลปินตัวเอง ว่าซั่น อันนี้การมองของอาจารย์อ๊อดเด้อ อาจารย์อ๊อดออกมาเว้าจังซี่นะ โอ้ย บรรดาเอฟซีแพรวพราวถืกใจเป็นตาหน่าย ขอบคุณค่ะ ขอบคุณค่ะ แต่เอฟซีฝั่งผู้ใหญ่บ้านฟินแลนด์ก็มองว่าอาจารย์หาแสงหรือเปล่า ทำไมเป็นผู้หลักผู้ใหญ่ออกมาหาแสงอย่างนี้ พะนะว่านั่นน่ะ แต่ไทเฮาเจ้าข่อยสิเว้าอิหยังก็ตามซ่าง ให้ระมัดระวังคำพูด ระมัดระวังคำเขียนเด้อ เขาเจ้าเป็นนักกฎหมายพี่น้องเอ๋ย ฉะนั้นแล้ว คันบ่จำเป็นก็อยู่ซื่อๆ คือลมพัดโพนเนี่ยพี่น้องเอ๋ย อยู่ซื่อๆ คือจังหมาตด โอ้ย คันเล่นกับโรงกับศาลนี่คันเป็นตาย้านเติบอยู่เด้พี่น้องเอ๋ย ฉะนั้นแล้ว ด่ากันไปด่ากันมาก็ได้ขึ้นโรงขึ้นศาล อันนี้ก็อาจารย์เราออกมาช่วยเหลือฝั่งแพรวพราวแสงทองเนาะ แต่ว่าฝั่งพุ้นก็เลดี้สวีเดนก็เคยประกาศเด้ ผู้ใดมีปัญหาทางกฎหมาย เรามีทนายความให้ปรึกษา มีมึงน่ะหนักไปหน้า ปานกูลาหาบักนุ่น ทางพุ้นก็มีทนาย ทางพี้ก็มีทนาย โอ้ย อีพ่ออีแม่ก็เอ่ย ซุมเจ้าเข้าใจว่าการขึ้นโรงขึ้นศาลนั้นมันเป็นการม่วนซั่นติพี่น้อง ไทเฮาเจ้าข่อยอย่าสุไปให้มีเรื่องมีความเด้อ อยู่เหมาะๆ แม่ๆ ไทเฮาเนี่ย อย่าไปใช้คำหยาบ อย่าสิไปใช้คำด่า อย่าสิไปใช้คำแซะผู้นั้นแซะผู้นี้ เดี๋ยวมันสิเด้งมาใส่เฮาพู้นแล้ว บัดนี้เนี่ย ยากลูกยากเต้า พาไปขึ้นโรงขึ้นศาล ถืกเขาปรับไหมใส่โทษ ได้ขายไฮ่นาตากล้า ลางเทื่อว่าซั่นฟ้องทางอาญา ได้ไปติดคุกติดตารางบาดเฒ่า โอ้ย ยากลูกยากเต้า ซื้อข้าวผัด ซื้อโอเลี้ยงไปยามไปเยี่ยมอีก พี่น้องเอ๋ย รู้ตนชาติ ลางเทื่อผู้เฒ่าก็อยากเม้นนั่นอยากด่านี่สินะ บัดนี้ไผสิมาหาเจ้าของ ส่ำนี้ล่ะ เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ